ভুল করছো। না বা, আমি আমার কান খাড়া করি হুনছি, তুমি আমারে কিতা হুনাইবা? আচ্ছা রে ভাই, বাদ দেও, তুমার লগে পারতাম না, কিতা কইতায় কও। তে আমার সমস্যাটা আপনে হুনুক্কা। আমি গেছলাম ইদর মার্কেটো, আমি মার্কেট উর্কেট করিলিছি, আখতা দেখিয়ার আমরার চাচি একজনে মার্কেট করিয়া তাইন দোকান থাকি বার অইরা। আর আমিও দোকান থাকি বার অইছি, কাপড় চোপড় লইলিছি। তো চাচিরে আমি কুনুবায় পাইয়া হারলে তানরে সালাম উলাম করি না। আর ইদিন দেখছি যে সুন্দর ফুড়ি লইয়া তাইন আইরা, মনো অয় তান ফুড়ি। আমি সালাম করছি, তাইন আমারে ইডিয়েট কইছইন। অউ সময়টা আমি বুঝিয়ার না, আমারে অখানতা বুঝাইয়া কও। অউ ইডিয়েটর মানিটা আমি বুঝিয়ার না রে বা। আমারে অখানতা তুমি বুঝাইয়া দেও, চাচিয়ে বালা কইলা না খারাপ কইলা? দূর মিয়া, ইতা লইয়া তুমি টেনশন করো কেনে? ইডিয়েট মানে চাচিয়ে তুমার একটা খুশির সংবাদ দিয়া গেছে। ই কিতা কও বা, একটু সকাল করো বা, আমি যাইতাম গি চাচির বাড়িত। তে হুনো, ইডিয়েট বলতে চাচিয়ে তুমারে অখানউ বুঝাইছইন, ইদর দিন তাইন হান্দেশ পিঠা রানবা, অগুন গিয়া তুমি খাইতায়। যাক রে বা, তুমি আমারে বুঝাইয়া কওয়ায় লাভ অইছে রে বা আমার। তে আমি আই রে বা, আমি চাচির বাড়ি থাকি। বুঝলাম না।